పచ్చని అడవిలో జంతువులు ఆనందంగా ఆడుకుంటున్నాయి. వాటిలో ఒక కోతి కూడా ఉంది, చాలా తెలివైనది. కానీ అది చాలా తినేడి కోతి. దీనికి ఎక్కువ కావాలని మాత్రమే ఉంటుంది. ఒకరోజు అది బంగారు మామిడి కనుగొంది. దాన్ని గట్టిగా పట్టుకుని ఎవరికీ ఇవ్వలేదు. సంచి అడిగిన పెంచి ఇచ్చినా ఒప్పుకోలేదు. ఇది నాది మాత్రమే అన్న కోతి నేనెంత తెలివైన వాడిని చూడండి అంటూ గర్వంగా అరచింది. ఇతర జంతువులని అవమానించింది. అన్నీ నన్నే చుట్టుకుంటాయి అని భావించింది. కాని అందరూ దూరంగా వెళ్ళిపోయారు. పైన వృక్షంలో గుడ్లగూబ చూస్తోంది. ఆ కోతిని చూచి తల ఊపింది. ఈ కోతి తప్పులో పడుతుంది అని అనుకుంది. గర్వం మింగిపోతుంది ఈ మనిషిని. మామిడిని ఎవరైనా దొంగిలిస్తారనే భయంతో దాచింది. ఒక బోల్తా చెట్టులో దాన్ని పెట్టింది. ఇప్పుడేమీ నా మామిడిని పొందలేరు అన్న కోతి. ఆ దానిపై బోలెడు గర్వంగా ఉంది. అదే రాత్రి ఒక క్షుణ్ణమైన స్వరం వినిపించింది. తినే ముందు పంచుకోవాలి అనే మాటలతో. కోతి చుట్టూ మిస్టీ పొగ. అది భయంతో లేచింది. వేడిగా ఉండే అడవి ఇప్పుడు నిశ్శబ్దంగా ఉంది. జంతువులెవరూ కనిపించలేదు. కోతి ఏకాకిగా అనిపించుకుంది. సూర్యుడు కూడా దూరంగా ఉన్నట్టు ఉంది. కోతి అడవిలో తిరుగుతోంది. వెంట నీడలు వస్తున్నాయి. ఎవరు అని అరుస్తోంది. ఆశ్చర్యంగా ఎటూ స్పందన లేదు. చెట్టు పొరలోకి చూసింది. మామిడి కనిపించలేదు. తనకిష్టమైనది పోయింది అని ఏడ్చింది. మైదానంలో ఒంటరిగా కూర్చుంది. గుడ్లగూబ మెల్లగా వచ్చి దిగింది. కోతి నిశ్శబ్దంగా ఉంది. తినే ముందు పంచుకోలేదంటే ఇదే ఫలితం అన్నది. కోతి తల వంచింది. తన గతాన్ని ఊహించుకుంది. ఎప్పుడూ తానే తినింది. ఇతరుల కోసం ఏమీ చేయలేదు. తన తినే చాలికి అందరూ దూరమయ్యారని గ్రహించింది. కోతి కన్నీళ్లు కార్చింది. నేను తప్పు చేశాను అంది. ఇప్పుడు మారాలని నిశ్చయించుకుంది. తన తినేడి స్వభావాన్ని వదిలేయాలని అనుకుంది. ఒక ఫలాన్ని స్క్విరల్కు ఇచ్చింది. క్షమించు నన్ను అంది. స్క్విరల్ చిరునవ్వుతో తీసుకుంది. అంతా క్షమించింది. అరటి చెట్టు ఎక్కింది కోతి. ఆ ఫలాలను పిట్టకు ఇచ్చింది. పిట్ట కృతజ్ఞతగా కేకలు వేసింది. కొత్త కోతి జన్మించింది. జింక వద్దకు వెళ్ళింది. నన్ను క్షమించు అంది నమస్కరించి. జింక సంతోషంగా చిరునవ్వింది. అది సరే అన్నట్టు తల ఊపింది. అడవి మళ్లీ హడావుడిగా మారింది. జంతువులంతా తిరిగి వచ్చాయి. అన్ని జంతువులు కోతితో కలిసి ఆడాయి. అతని హృదయం ఇప్పుడు మారింది. గుడ్లగూబ ఒక బంగారు మామిడిని తెచ్చింది. కోతి వెంటనే దాన్ని ముక్కలు చేసింది. అందరితో పంచుకుంది. అడవి అంతా ఆనందంగా మారింది. జంతువుల నవ్వులు చెట్లు దాటి వ్యాపించాయి. ప్రతి మూలలో హర్షధ్వానాలు. ఆహ్లాదకరమైన ఉదయం. అన్ని జంతువులు కలిసి తింటున్నాయి. చిన్న జంతువులకు గుడ్లగూబ నేర్పిస్తోంది. తినే ముందు పంచుకోవాలి అంటోంది. బుద్ధిమంతుడు అయిన గుడ్లగూబ మాటలు అందరూ వినిపిస్తున్నారు. చిన్న పిల్లలందరూ ఆశ్చర్యంగా చూస్తున్నారు. ఇప్పుడిక కోతి అహంకారం లేకుండా ఉంది. అందరితో పంచుకుంటోంది. హాయిగా జీవించుతోంది. తినిపించడం మనసుని పుష్కలంగా చేస్తుందన్న పాఠం నేర్చుకుంది. Please subscribe to our channel.